쇼트트랙 역대 레전드 순위 2022년 현재 1988년 캐거리 동계올림픽 이후부터 2022년 베이징 동계올림픽에 이르기까지의 기간을 아우르는 쇼트트랙 역대 레전드 순위입니다. 음성 출처 클로바 더빙 이 콘텐츠의 음성 더빙의 출처는 클로바 더빙입니다. 남자 쇼트트랙 역대 레전드 순위 1988년부터 2022년까지 쇼트트랙이 시범종목으로 채택된 1988년 캐거리 동계올림픽 이후부터 가장 최근에 개최된 올림픽인 2022년 베이징 동계올림픽에 이르기까지의 기간을 아우르는 남자 쇼트트랙 역대 레전드 순위입니다. 1위 안현수 빅토르한 대한민국 러시아 2위 마크간용 캐나다 3위 김기훈 대한민국 4위 김동성 대한민국 5위 찰스에 멀린 캐나다 공동 6위 채지훈 대한민국 공동 6위 리자준 중국 공동 8위 아폴로 안토노노 미국 공동 8위 이호서 대한민국 10위 류샤워왕 헝가리 11위 미셸 다이놀트 캐나다 공동 12위 이준호 대한민국 공동 12위 윌프레드 오레이위 영국 14위 이시아라 다스요시 일본 15위 가와이 도시노부 일본 공동 16위 이정소 대한민국 공동 16위 곽윤기 대한민국 공동 16위 노진교 대한민국 19위 임유준 윈샤오진 대한민국 중국 22위 황대현 대한민국 21위 신키 크네이트 네덜란드 22위 류샤오린 산도르 헝가리 23위 우다징 중국 공동 24위 한티아뇨 중국 공동 24위 신다운 대한민국 26위 성시백 대한민국 공동 27위 밀륭 대한민국 공동 27위 서이라 대한민국 공동 29위 프레드릭 블랙번 캐나다 공동 29위 제이 알 셀스키 미국 공동 31위 파비오 카르타 이탈리아 공동 31위 데라오 사토르 일본 공동 33위 장 프랑스와 루이 트렌블레이 캐나다 공동 33위 에릭 베다드 캐나다 공동 33위 송서고 대한민국 36위 세먼 옐리 스트라토프 러시아 공동 37위 량의 나오 중국 공동 37위 올리비에 창 캐나다 공동 37위 오라지오 뾰이고온 이탈리아 공동 42위 마크레키 캐나다 공동 42위 아카사카 유이치 일본 공동 42위 모지소 대한민국 공동 42위 송재근 대한민국 공동 42위 실벤간용 캐나다 공동 42위 파스칼티용 캐나다 공동 46위 송경택 대한민국 공동 46위 김윤재 대한민국 공동 46위 박세영 대한민국 공동 46위 사무엘 지라드 캐나다 52위 런쯔웨이 중국 51위 스티븐 디부아 캐나다 52위 이준서 대한민국 53위 박지원 대한민국 54위 타이슨홍 독일 55위 이승재 대한민국 공동 56위 이준환 대한민국 공동 56위 조나단 길메 캐나다 58위 미르코 빌레르민 이탈리아 59위 스티븐 브래드버리 호주 62위 리시타니 타카후미 일본 61위 존 헨리 크루거 미국 헝가리 버네 레전드 1988년 이전 쇼트트랙이 올림픽 시범 종목과 정식 종목으로 채택되기 이전의 시기인 1980년대까지의 세계선수권에서 우승을 차지한 레전드 남자 선수들의 이름입니다. 게이튼 바우처 캐나다 세계선수권 우승 2회 준우승 3회 가이 다이놀트 캐나다 세계선수권 우승 2회 준우승 1회 3위 1회 앨런 네트레이 미국 세계선수권 우승 1회 3위 1회 제임스 린치 호주 세계선수권 우승 1회 히로시토다 일본 세계선수권 우승 1회 3위 1회 베나 바리일 캐나다 세계선수권 우승 1회 루이스 거니에 캐나다 세계선수권 우승 1회 준우승 1회 3위 2회 피터반더 벨대 네덜란드 세계선수권 우승 1회 여자 쇼트트랙 역대 레전드 순위 1988년부터 2022년까지 쇼트트랙이 시범 종목으로 채택된 1988년 캘거리 동계올림픽 이후부터 가장 최근에 개최된 올림픽인 2022년 베이징 동계올림픽에 이르기까지의 기간을 아우르는 여자 쇼트트랙 역대 레전드 순위입니다 1위 실비의 데이글 캐나다 2위 양양에이 중국 3위 최민정 대한민국 4위 나탈리 웬버트 캐나다 5위 전희경 대한민국 6위 왕멍 중국 7위 진선유 대한민국 8위 수전쉴팅 네덜란드 공동 9위 최은경 대한민국 공동 9위 심석희 대한민국 11위 박승희 대한민국 12위 김소희 대한민국 13위 왕춘루 중국 14위 조혜리 대한민국 15위 위지안루 중국 16위 앨리스 크리스티 영국 17위 아리아나 폰타나 이탈리아 18위 저우양 중국 공동 19위 원예경 대한민국 공동 19위 양양에스 중국 21위 마리안 생젤레 캐나다 공동 22위 리엔 중국 공동 22위 고기현 대한민국 공동 22위 김부탱 캐나다 25위 예브게니아 라다노바 불가리아 26위 모니크 벨제브르 네덜란드 공동 27위 안상미 대한민국 공동 27위 김윤미 대한민국 공동 27위 장현메이 중국 공동 32 정은주 대한민국 공동 32 변천사 대한민국 공동 32 캐서린 루이터 미국 공동 32 발레리말테 캐나다 34위 에덴 도나텔리 캐나다 35위 이사벨라 차레스트 캐나다 공동 36위 야마다 유미코 일본 공동 36위 조엘레반 코에스트벨드 네덜란드 공동 36위 김민정 대한민국 공동 36위 코트니 사라울트 캐나다 40위 칼리나 로베르그 캐나다 41위 판커신 중국 42위 잔드라 벨제브르 네덜란드 공동 43위 고홍로 중국 공동 43위 야마다 노부쿠 일본 공동 43위 김량희 대한민국 공동 43위 김문정 대한민국 공동 43위 김민지 대한민국 공동 43위 강현미 대한민국 공동 43위 양신영 대한민국 공동 43위 위진이 중국 51위 케이시터너 미국 52위 김아랑 대한민국 53위 이유빈 대한민국 번외 레전드 1988년 이전 쇼트트랙이 올림픽 시범 종목과 정식 종목으로 채택되기 이전의 시기인 1980년대까지의 세계선수권에서 우승을 차지한 레전드 여자 선수들의 이름입니다. 가토미오시 일본 세계선수권 우승 2회 준우승 1회 3위 2회 시시에이코 일본 세계선수권 우승 2회 3위 1회 보니 블레어 미국 세계선수권 우승 1회 준우승 1회 3위 1회 셀레스테 클라파티 미국 세계선수권 우승 1회 브렌다 웹스터 캐나다 세계선수권 우승 1회 사라 닥터 미국 세계선수권 우승 1회 마리스 페레이놀트 캐나다 세계선수권 우승 1회 준우승 2회 3위 1회 기노시타 마리코 일본 세계선수권 우승 1회 3위 1회 출처 야후 위키피디아 나무 위키 네이버 뉴스 라이브러리 과거 신문 방송 뉴스 기사 유튜브 중계 영상 참고 음성 출처 클로바 더빙 이 콘텐츠의 음성 더빙의 출처는 클로바 더빙입니다. 7 야후라원 야후라원 감사합니다.